111年全國中小學客家語文比賽南區初賽，今晡日在嘉義縣朴子國中來辦。有對南區六縣市總共有百外个學生來參加。透過各項客家語文表演，呈現客話學習个成果，乜透過比賽分大家相互觀摩學習。比賽時間還吂到，學生係把握機會煞猛練習。有小朋友唱歌跳舞，展現得人惜个一面，乜有人講出口話，準備愛討餔娘，甚至係表演簽名掛紙，展現客語濕水黏著水源頭个美德。這兜都係展現學生个這兜講學尞唱个能力。我們是109年的全國總冠軍。對，就幼兒園組，家長也很配合，所以在培訓小朋友語言方面的話，對他們相對是有利的。𠊎等以前个祖先還在大武山下个風水，所以就教人講𠊎等以前仰會去大武山下去掛紙个。啊，這兜細人呢，90%呢，還係新原新住民个細人呢。由客委會、教育部同嘉義縣政府共下辦个111年全國中小學客家語文比賽南區初賽，有對嘉義縣市、臺南市、高雄市、屏東縣、澎湖縣等六個縣市，總共97隊963個學生仔，分別在朴子國中、大同國小還過朴子國小等三間學校來比賽。承辦這一次111年全國中小學的一個藝文競賽南區初賽，其實感覺到非常的榮幸。那客委會這邊賦予這樣的重任，有歌唱表演類，還有口說藝術類，以及這個戲劇類，是相當棒的一個藝文展演。透過比賽，除了𠊎等認識客家語文个文化之外，當然客家話个使用係𠊎等最大个希望哈。對這位承蒙𠊎等所有參與个學校還過隊伍，期待𠊎等比賽之外，做得進一步交流。經過北、中、南、東這兜地區个初賽過後，得到第九个隊伍會晉級參加11月12在臺南慈濟高中舉行个全國中小學客家語文總決賽，希望學生仔會有還較打眼个表現。客家新聞李新東嘉義報導。